వాడి వల్ల తనకి ఎలాంటి ప్రాబ్లం రాకూడదని వాడిని చంపేశాడు. వాడి ఛాతి మీద కులం పేరు పచ్చికట్టు పొడిచి శవాన్ని బెజవాడలో పడేసి కులం పేరుతో గొడవలు రేపి అదే ఏరియాలో వాడుకున్న ఇల్లీగల్ సైట్ ఇన్స్పెక్షన్ కి రాకుండా చేశాడు. ఆఖరికి ఒక శవాన్ని కూడా తెలివిగా తనకు అనుకూలంగా వాడుకున్నాడు వాడు. As a young scientist, we find new things every day, but that doesn't make a news. You know what makes a news? ఈ రోజు బెజవాడలో జరిగిన విషయం, ఒక తలలేని మొండాన్ని కనిపెట్టారు. ఆ తర్వాత తలని కనిపెడతారు. వాడే గొడవలు చేసి వాడే దాని మీద సెటర్లు వేసుకుని స్టేజ్ మీద చప్పట్లు కొట్టుచుంటున్నారా. October 3rd వాడికి చాలా ఇంపార్టెంట్ డే. దాన్ని వాడి జీవితంలోనే మర్చిపోలేని రోజుగా మారుస్తాను. ఆడు మీకు సిద్ధార్థ అభిమన్యు సార్. ఆడ అసలు పేరు ఎంకన్నా. జైలు నుంచి బయటకు వచ్చినప్పుడు ఆడు చిన్న పోరాడు సార్. వాళ్ళ నాన్న ఆడికి 4 రౌడీలనిచ్చి రౌడీజం చేసుకురమ్మన్నాడు సార్. అప్పుడు ఆ పొరగాళ్ళు వేసింది చూడాలి నా అన్న మీదికి. నేను నిన్ను ఎమ్మెల్యేని చేసింది రౌడీజం చేయనికి కాదు, నన్ను మంచి కాలేజీలో చేరిపోయి నా మీద ఉన్న క్రిమినల్ చార్జ్ షీట్స్ ఎత్తిపించేయి, బాగా చదువుకోవాలన్నాడు.